హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ వీడియోలో నేను మా పిల్లలకు ఫాలో అయ్యే కొన్ని విషయాలు గురించి మీతో షేర్ చేసుకుంటాను. అలానే వాళ్ళకి జలుబు చేసినప్పుడు ఫాలో అయ్యే హోమ్ టిప్స్ గురించి మీతో షేర్ చేసుకుంటాను ఫ్రెండ్స్. మా పాపకి 7 ఇయర్స్, మా బాబుకి 4 ఇయర్స్. సో నేను వాళ్ళకి 3 ఇయర్స్ ఉన్నప్పటి నుంచి ఈ టిప్స్ ఫాలో అవుతున్నాను. 2 ఇయర్స్ లోపు ఏదొచ్చినా జలుబుకి, దగ్గుకి, దేనికైనా సరే హాస్పిటల్స్కి పరిగెత్తే వాళ్ళం. 3 ఇయర్స్ దాటాక కొంచెం ఈ టిప్స్ అన్నీ ఫాలో అవుతున్నాను. సో మీరు కూడా మీ పిల్లలకి 3 ఇయర్స్ వచ్చాక ఈ టిప్స్ ఫాలో అవ్వండి. ముందుగా పాల విషయంలో నేను తీసుకునే జాగ్రత్తలు, ఇలా గోరువెచ్చని పాలని ఇలా 2 గ్లాసుల్లో తీసుకుంటున్నాను ఫ్రెండ్స్. నేను మార్కెట్లో దొరికే పాలల్లో కలిపే పౌడర్స్ ఏది వాడను. నేను ఇలా కొంచెం పసుపు, హనీ వీటితోనే వాళ్ళకి రెగ్యులర్గా పాలిస్తుంటాను. ఇలా గోరువెచ్చని పాలల్లో చిటికెడు పసుపు యాడ్ చేస్తాను. నేను షుగర్ కూడా ఎక్కువగా వాడను, హనీ వాడతానన్నమాట. షుగర్ బదులు హనీ వచ్చి 1/2 టీ స్పూన్. వీటిని బాగా మిక్స్ చేసి ఇలానే డైరెక్ట్గా ఇంకా వాళ్ళకి ఇచ్చేస్తాను. ఇలా పసుపు, హనీ కలిపిన పాలు దగ్గు జలుబులకి చాలా మంచిది ఫ్రెండ్స్. చాలా త్వరగా రిలీఫ్ వస్తుంది. ఇంకొకటి వచ్చి, ఇలా పాలు కాగేటప్పుడే నేను ఒక చిన్న ఈ సైజు అల్లం ముక్కని లైట్గా క్రష్ చేసుకొని ఇలా క్రష్ చేసిన అల్లాన్ని వచ్చి ఈ వేడి పాలల్లో యాడ్ చేసి మూత పెట్టేస్తాను ఫ్రెండ్స్. అల్లంలో ఉన్న రసం కొంచెం వచ్చి ఆ పాలల్లో మిక్స్ అయ్యిద్ది. ఆ పాలు కొంచెం చల్లారాక వాటిని గ్లాస్లో తీసుకొని హనీ కలిపి పిల్లలకి ఇచ్చేస్తాను. అదిగోండి, అల్లం రిమూవ్ చేసేసాను. ఈ పాలల్లో ఆల్రెడీ అల్లంలో ఉన్న రసం కొంచెం కలిసి ఉండిద్ది. సో అల్లాన్ని మనం రిమూవ్ చేసేసుకొని ఈ పాలలో హనీ కలిపి పిల్లలకి ఇస్తాను. ఇంకొకటి వచ్చి తులసి. ఇలా కొంచెం తులసి ఆకుల్ని ఇలా వేడి పాలల్లో వేసి మూత పెట్టేస్తాను. ఇవి చల్లారాక దీంట్లో కూడా నేను హనీ కలిపే ఇచ్చేస్తాను ఫ్రెండ్స్ పిల్లలకి. ఇవన్నీ దగ్గు జలుబులకి ఇవి చాలా మంచిది. ఇంకా ఎక్కువగా వచ్చి నేను వెల్లుల్లి, ఇంగువ, కొబ్బరి నూనె ఇలాంటివన్నీ జలుబు దగ్గు వచ్చినప్పుడు హోమ్ టిప్స్ కింద వాడుతుంటాను పిల్లలకి. ముందుగా నేను వెల్లుల్లి డైరెక్ట్గా మనం పిల్లలకి ఇవ్వకూడదు. ఇలా పొట్టు తీయకుండానే వెల్లుల్లి తీసుకొని వాటిని నేను డ్రై రోస్ట్ చేసుకుంటాను. చూడండి ఫ్రెండ్స్, పొట్టు తీయలేదు. ఈ పొట్టుతో పాటే వీటిని మనం డ్రై రోస్ట్ చేసుకుందాం. డ్రై రోస్ట్ ఎందుకంటే గార్లిక్ అనేది చాలా హార్డ్గా ఉండిద్ది కాబట్టి పిల్లలు డైరెక్ట్గా తినలేరు. ఇలా మనం డ్రై రోస్ట్ చేసుకోవటం వలన అది కొంచెం కుక్ అయిపోయిద్ది. ఇవి నేను ఎక్కువగా ఇవ్వను ఫ్రెండ్స్, ఒక రెండు రెబ్బలు ఇస్తాను. ఒక్కోసారి 3 ఇస్తాను. వాళ్ళు ఇచ్చినప్పుడు ఒక్కోసారి ఇచ్చిన 3 తింటారు, లేదా ఒక్కోసారి ఒకటే తింటారు, ఒక్కోసారి అసలు తినరు అనమాట. అలాంటప్పుడు నేను ఫోర్స్ చేయను, వాళ్ళకి ఇష్టం ఉంటే తింటారు. నేను మాత్రం వీక్లీ థ్రైస్ ఇలా ట్రై చేస్తుంటాను. ఇలా రోస్ట్ చేసుకుందాం. ఇవి ఏదన్నా వాతం ఇలాంటివి ఏమన్నా రాకుండా ఉంటాయి అన్నమాట వెల్లుల్లికి. సో ఇవి ఆల్మోస్ట్ హాఫ్ బాయిల్డ్ కాబట్టి మనం ఇచ్చేయచ్చు పిల్లలకి, కానీ ఎక్కువ క్వాంటిటీలో ఇవ్వకూడదు. నేనైతే 2 క్లౌసే ఇస్తాను ఒక్కొక్కరికి, వాళ్ళ ఇష్టం అన్నమాట. 2 తింటే తింటారు, లేదా వదిలేస్తారు. నేను మాత్రం వీక్లీ థ్రైస్ ఇలా ట్రై చేసి ఇస్తుంటాను. అదిగోండి ఫ్రెండ్స్, పీల్ చేశాక ఇలా ఉంది.
ఇలా పీల్ చేసి చెర్రెండిస్తాను. ఇవి జలుబు చేసినప్పుడు త్వరగా క్యూర్ అయిపోతాయి ఇవి తింటే. ఏదన్నా వాతం, ఏదన్నా కడుపులో ఏదన్నా ఇన్ఫెక్షన్ లాంటివి ఉన్నా కానీ ఈ వెల్లుల్లితో క్యూర్ అవుతాయి అన్నమాట. అదిగోండి ఒక 50 to 60% కుక్ అయిపోయింది. సో వీటిని చెర్రెండిస్తాను. నేను వీక్లీ థ్రైస్ ఇలా ట్రై చేస్తుంటాను. ఇంకొకటి వచ్చి జలుబు చేసినప్పుడు కొబ్బరి నూనెతో మీకు చూపిస్తాను. ఇలా కొబ్బరి నూనె 1 టీ స్పూన్ ఇలా వేడి చేసుకుంటున్నాను ఫ్రెండ్స్. 1 టీ స్పూన్ కొబ్బరి నూనె తీసుకొని వేడి చేసుకొని అది వేడయ్యాక దాన్ని ఇలా చిన్న గిన్నెలోకి తీసుకున్నాను. దీంట్లో ఇంగువ ఒక 1/2 టీ స్పూన్ ఇంగువ వచ్చి ఆయిల్లో మిక్స్ చేస్తాను బాగా. హాఫ్ టీ స్పూన్ తీసుకున్నాను. ఈ ఇంగువ ఆయిల్లో మిక్స్ అయ్యేలా కలుపుకుందాం. ఈ ఇంగువ కలిపిన ఆయిల్ని వచ్చి పిల్లల పొట్ట మీద మనం కానీ రబ్ చేసామంటే వాళ్ళకి ఏదన్నా గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ ఉన్నా కానీ, ఏదన్నా కడుపు బిర్రుగా పట్టేసినట్లున్నా వాటి నుంచి రిలీఫ్ వస్తుంది ఫ్రెండ్స్. అంతేకాదు దీన్ని చెస్ట్కి వెనక వీపు మీద అప్లై చేస్తే జలుబు కూడా చాలా క్యూర్ అయిపోయిద్ది. మనకి ఇంగువ అనేది డైజెషన్కి, ఆస్థమాటిక్ ప్రాబ్లమ్స్ని తగ్గించడానికి కూడా ఉపయోగపడిద్ది. ఈ ఆయిల్ని వచ్చి ఫుల్గా పొట్ట మొత్తం అప్లై చేయాలి. అలానే వెనక వీపు మీద కూడా అప్లై చేయాలి. ఇంకొక టిప్ వచ్చి జలుబుకే ఇది కూడా వాడతాను. వెల్లుల్లి, లవంగాలు 2, కర్పూరం తీసుకున్నాను. క్వాంటిటీ వచ్చి వెల్లుల్లి 2, లవంగాలు 2 తీసుకున్నాను. ఎక్కువ క్వాంటిటీ వద్దు ఫ్రెండ్స్. 2 టీ స్పూన్ కొబ్బరి నూనె తీసుకుంటున్నాను. ఈ కొబ్బరి నూనెని వేడి చేసుకుందాం ఇప్పుడు. నేను ముందుగా తీసుకున్న ఈ 2 లవంగాలని, వెల్లుల్ని క్రష్ చేసి పెట్టుకున్నాను. ఇవి ఇప్పుడు మనం వేడి చేసుకునే కొబ్బరి నూనెలో యాడ్ చేద్దాం. కర్పూరం యాడ్ చేస్తున్నాను ఇప్పుడు. వెల్లుల్లి, క్రష్ చేసిన లవంగాలు యాడ్ చేసి కొబ్బరి నూనె వేడయ్యాక స్టవ్ ఆఫ్ చేసుకుందాం. గార్లిక్, లవంగా వచ్చి ఫ్రై అవ్వాల్సిన అవసరం లేదు. మనకు కొబ్బరి నూనె వేడైతే సరిపోతుంది. నేను ఇప్పుడు స్టవ్ ఆఫ్ చేస్తున్నాను. ఈ కర్పూరం, కర్పూరం, వెల్లుల్లి, లవంగాలు ఈ కొబ్బరి నూనెలో మిక్స్ అయ్యేలా బాగా కలుపుకుందాం. ఎందుకంటే లవంగాల్ని, వెల్లుల్ని డైరెక్ట్గా అప్లై చేయకూడదు. చిన్నపిల్లల స్కిన్కి చాలా హార్మ్ఫుల్ అన్నమాట. అవి పవర్ ఎక్కువ ఉంటాయి కాబట్టి ఇలాగా బాగా ఆయిల్లో కలుపుకొని వీటిని కంప్లీట్గా రిమూవ్ చేసుకుందాం ఫ్రెండ్స్. నేను దానికోసం ఒక చిన్న గిన్నె, ఒక పల్చాటి క్లాత్ తీసుకుంటున్నాను. ఇలా పల్చాటి క్లాత్ తీసుకొని ఈ ఆయిల్ని వడకట్టుకుంటున్నాను. ఆ వెల్లుల్లి, లవంగా మొత్తం రిమూవ్ చేయాలి కంప్లీట్గా. ఒక ఆయిల్ మాత్రమే మనం వాడుకోవాలి. చూడండి ఫ్రెండ్స్, ఓన్లీ ఆయిల్ మాత్రమే వచ్చింది. పిల్లల స్కిన్ మీద డైరెక్ట్గా వెల్లుల్లి అప్లై చేయకూడదు. అది చాలా పవర్గా ఉండిద్ది కాబట్టి బొబ్బలు వచ్చేస్తాయి వాళ్ళకి. సో నేను వెల్లుల్లి, లవంగాల్ని కంప్లీట్గా రిమూవ్ చేసుకున్నాను. ఆయిల్ మాత్రమే తీసుకుంటున్నాను. నేను రిమూవ్ చేసిన వేస్ట్ ఫ్రెండ్స్ వెల్లుల్లి, లవంగాలు. సో ఈ ఆయిల్ని మనం పిల్లలకి చెస్ట్ మీద, వెనక వీపు మీద ఒక 5 to 10 minutes వేడొచ్చేలాగా బాగా రబ్ చేయాలి. ఒక 2 days ఇలా చేస్తే చాలు, ఎంత జలుబైనా సరే ఈజీగా తగ్గిపోయిద్ది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో ఫ్రెండ్స్.